Ready. 이거를 약간 우드 쪽에서 찍어야지. 좋았어. 붙었다. 이게 좋다. 이거 붙었다. 10m 안쪽. 나이스. 나이스. 칼로 거리 하겠다. 골프존 기흥님 수행할 차례입니다. 아, 한 5m 이내로 Ready. 넘겼어야지 확실한 이글인데. 어? 아 괜찮아, 괜찮아. 헤비 러프인가 보네. 괜찮아. 아주 좋아. 오, 그러면은 좀 더 쳐야 된다는. 기위 스라스러님 수행할 차례입니다. 헤비 러프야 여기가. Ready. 아 좋습니다. 아 좋습니다. 헤비 러프야. 나이스. 됐어. 오재국님 어, 퍼팅 나겠다. 차례입니다. 예, 이거 채. 홀국방으로 진작에 쳐야겠다. Ready. 보여줘 이거를. 자, 화면 받겠습니다. 힘이. 됐어. 아, Concede. 야, 자신 있게 쳐. 아, 어차피 버디인데. 지나가기 전에 이거를 그런 거야. 어차피 버디인데. 골프존 기흥님 퍼팅할 차례입니다. Ready. 좌측으로 반컵 받습니다. 나이스. 나이스. 아이고. Bogey. 아주 짠데. 지금 뭐지? 우리가 대가리가 맞았어. 칭다워가님 퍼팅할 차례입니다. Ready. 좌측으로 한 컵 반 받습니다. 뭐 앞으로 홀이 많이 남았으니까 이길 찬스 많아. 아 그럼요. 한번 보여줘. 녹화할 때. 나이스. 나이스. 이글 같은 파였어. 진짜 기위 스라스러님 고생을 하면서 끝냈네. 저는 왼쪽으로 한 Ready. 컵 정도 갔어요. Ready. 풀컵 왼쪽으로 공 하나 정도 갔어요. 저거 더블까지 나올 수 있었는데. 샷을 코앞에 떨어지고 이거 해저대에 빠지고 물에 들어가고 그대 파였잖아. 파5라서 여자는 대단한 거지. 이길 것. 나이스. 나이스 파. 야. 오늘 되는데 커팅 좀 오재국님 수행할 지금 차례입니다. 치시로는 170m 거리의 파3 홀입니다. 바람 감안하시고 준비되면 샷하세요. Ready. 그린이. 그린을 다 주먹만하게 만들어. 레이드! 이거 우리가 레이드! 쉬운 데라고 찾은 거 아니야 이거? 나이스. 전혀 안 쉬운 데 같아. 잘 갔네. Nice on. 파란 텐션 없어. 칭다워가님 수행할 차례입니다. 준비되시면 샷하세요.
Ready. 그지 들어오라. 저렇게 옮기고 치는 거구나. Ready. 아 그게 드라이버로 다 이렇게 옮겨주는 거예요? 네. 티샷은 제가 그지 들어오라. 나는 다 옮겨주는 줄 알았어. 그러니까 드라이버를 다 옮겨주는구나. 잠깐 화장실 갔다 올게요. 응. 잘 쳐놨는데 뭐 천천히 왔는데. Ready. 아, 맞아. 틱! 얼마인가? 아, 아예 나가라. 나가는 게 낫다. 나가. 큐빅 스라스러는 수혜가 왼쪽이 차례입니다. 해저드와 가까워서 위험할 수 있습니다. 주의하세요. 클럽이 많이 나왔다 이거야. Ready. 아, 벙커. 나도 땡겼네. 야. Bunker. 그래서 저희가 운이 좀 좋네요. 아주 근데. 골프 좋기 기회는 수혜가 럭키하네, 차례입니다. 럭키. 준비되면 시작하세요. 자, 이거 거리가 짧다. 조금 짧은데. 있네. Nice shot. 칭따오하는 수혜가 차례입니다. Ready. 어유. Rough. 큐빅 스라스러는 수혜가 차례입니다. 잘 쳤어? 잘 치기라. 아 여기가 났어. 와, 저거 뭐 좋게 많이 쳤다. 내리막으로 아예 가라. Ready. 4. 아, 좀 빨리 와. 잘 쳤습니다. 어우 길다. 아이고, 좀 세네. 나도 빨라. 빨라가. 우리는 잘 타요. 칭따오하는 수혜가 차례입니다. 아 이거 너무하는데? Ready. 초반에 핸디를 두고 시작하시는데? 넣으면 되지 뭐. 굴려야겠네 눌러고. 에어컨 바람이 너무 차갑다. 그치? 그거 아니야 이거 리모컨이야 리모컨. 센것 같아. 18도로 해놓으니까. 큐빅 스라스러는 수혜가 차례입니다. 여기 많이 안 와, 많이 안 와. 와, 캐리 8,000인데 막 11막 이렇게 떠. 눌러 그러면은 이거 에어컨 이건데. 눌러를 춥죠? 23도에 약바람. 약바람 좀 바꾸는 바람이 좀 차갑다. 파이팅! Ready. 넣으세요.
다 쳤다. 오, 컨시드. Concede. Bogey. 아깝다. 굴리는 거는 피가 골프 최고야. 기영님 퍼팅할 Birdie 차례입니다. chance. 풀컵 오른쪽으로 5컵 받습니다. 근데 저 도움 별로 안 되거든. Ready. 아니 일단 심리적으로 안정이 되잖아. 여자가 나를 응원해 주는구나. 들어가. 오들고님 퍼팅할 차례입니다. Birdie chance. Ready. 좌측으로 2컵 반 받습니다. 이제 세월 지나고. 돌아. Concede. Par. 몇 발이 적응이 돼 있어. 똑바로 보고 치시면 됩니다. Ready. 이렇게 놓치네. 딱 넣어줘야 돼. 와서 Bogey. 이제 핸들을 이제 충분히 주고 치는 거니까 이제. Ready. 똑바로 받습니다. 나이스. Nice par. 아, 그래. 파이팅 넘치시고. 오들고님 수행할 차례입니다. 여기는 347m 거리의 파4홀입니다. 바람 방향 확인하시고 샷 하시면 됩니다. 장타자한테 불리한 소리 홀인데 애매하고 올라. 머리가. 드라이브 잡을 때가 그때 잡수가 안 되고. 더 틀어놓고 쳐야지. 그냥 챔피언트가 훨씬 편할 뻔했는데. 장타자한테는. 샷! 한번 먹어. 아 많이 도는데? 너무 많이 도는데? 내려와. 아유, 까비. Bogey. 뭐하는 거? 내가 골프 좀 더 틀어서 이렇게 얘기하려다가 Ready. 준비되면 샷 하세요. 손에 걸쳤네. 그러니까 많이 안 돌다가 이번에 많이 돌았어. 몸이 빨리 나왔어. 굿샷. 샷! 맞으겠다 이거. 카트 돌아 맞으면 위험하다. 어쩔 수가 없네. 저 사이로 치려 그래도. 칭따오가님 수행할 비가 차례입니다. 나가도 죽어? Ready. 샷 하세요. 이것도 막창 날 것 같은데. 그러면 아이언으로 쳐야지. 아이언으로 200만 쳐야지. 아 우드도 막창인데. 잘못 잡았다. 아니 이걸 왜 드라이브를 잡으셨을까? 그러니까 210 넘으면 러프인데. 해저도 아니 그러니까 러프 지역인데 러프 지역이래 저수. 여기가 좀 내리막이하고 떨어지면 쫙 가. 210만 치면 저 좁은 데를 보내려고 드라이브 치면 안 되네. 210만 치면 되죠. 생각 잘못했다. 샷! 야야 벙커는 넘어가야지. 벙커는 맞고 넘어가야지. Bunker. 저건 옳지 않은데. 김혜임 스트레스러님 수행할 연습 스윙 차례입니다. 한번 하시고 Ready. 준비되면 샷 하세요. 이거 위험한데 나도. 샷이 안 되네. 210도 안 된다는 얘기네. 그럼 짧은 걸. 150 치셨네요. 짧은 홀인데요. 저기 경사가 어떻게 되는지 안 보여갖고 그냥. Ready. 맞고 내가 좋아요. 일단 맞고 내가 내려가게 저쪽은 저쪽은 왼쪽은 안 좋아요. 바람. 땅에 200만 치면 되겠어.
나무신고. 아, 어서오세요. 우리가 럭키하다니까 오늘. 나무 그러니까 이게 그러니까 저쪽을 선택했어요. 들어오면 내려 이렇게 바람 쐬고 내려오는데 이렇게 들어가 아니고 땡긴 거라. 땡겨라. 네, 그냥 가는 거고요. 바람 안 타. 믿을 건 나무밖에 없었네. 아, 우리가 진짜 근데 투어나기가 쉽지 않아. 벙커라. 뻐거대 뭐 150 쳐도 굴러서 거의 뭐 10m 가까이 붙으니까 150 이상 175. 같아요. 아, 벙커 가나요? 넘어간다. 아, 나이스. OBT가 저기 있었네. 오비티가 않네. Fairway. 오비티가 않네. 우리 스트레스러닝 수요일 차례입니다. 해저도 괜찮네. 100m 소니까. 아 저걸 진짜 왜 드라이브를 잡아가는 거야? 따라서. 아, 뭐 이건 줄 몰랐어. 너무 늦어볼라네. Ready. 더블로 막자. 야, Ready. 아 똑같이 떨어졌네. 175m. 잘 맞았다. 잘 맞았어. 잘 맞았어. 런. 네, 넌 있어요. 너무 많이 너무 많이. 너무 많이 있어요. 거의 뭐 괜찮네. 딱. Nice shot. 아쉬웠습니다. 스트레스러닝 수요일 차례입니다. 오비 지역입니다. Ready. 아, 내리막 터트리네. 약간 스마트 내리면 스마트 않아. 굿샷. 밀렸다. 바람에 밀렸다. 이거는. Rough. 내일 하나. 오살공님 수요일 차례입니다. 슬라이스 바람 타면 오른쪽으로 휘어질 것 같습니다. 참고하세요. Ready. 긴 채널 머리를 비슷한데 렌즈가 비싸가지고 아까 난 9번 쳤는데 140이 나가. 한 장. 아, 괜찮아, 괜찮아. 굴러간다. 어쨌든 운이야. 아, 아깝다. Rough. 골프 좀 기울기는 수요일 차례입니다. 핸디 준 거를 바로 토해내나요? Ready. 샷. 오케이. 아우, 제일 좋은 자리 퍼팅 자리. 똑바로다, 똑바로. 오살공님 수요일 차례입니다. Ready. 볼이 거의 뭐 요안에 다 맞으시네. 응? 가끔가다 여기 생크 여기 막 생크 속으로. 아, 글로 내려가야지 퍼팅하기 좋지. 칭따오가님 수요일 차례입니다. Ready. 더블로 막자.
아깝다. 역시 뜨면은 들글로. 아니 46도는 60도는 사실 우측으로 56도인데 뭐 40도씩이야. 진짜 너무 크네. 홀컵 우측으로 반컵 정도 봤어요. 아유 고맙지. Ready. Ready. 잘 쳤다. 잘 쳤다. 나이스 버디. 제가 보기로 막아줄게요. 보기로 막아줄게요. 오른쪽으로 한컵 반 봤습니다. 가만 Ready. 있어요. 보기 하셨으니까 보기로 막아줄게요. 눈 비비네 이렇게. 하루 맞자. 쭉쭉쭉. 아, 하네. Concede. Bogey. 조금씩 약해지. 왼발에선 들어갔을 텐데. 조금씩 약해. 좀 더 쳐야 되네. 칭따오하님 퍼팅할 차례입니다. Ready. 우측으로 한컵 반 봤습니다. 돌아. Concede. Bogey. 그게 안 들어가지? 오진공님 퍼팅할 또 차례입니다. 하늘 보고 치시면 됩니다. Ready. 그러니까 나는 초걸 칠 때 여기가 그냥 만만히 칠 수 있겠구나 이 생각이 드니까 그냥 뭐 저희가 이렇게 때리는 거. 됐어. 나이스. Double bogey. 잘 나왔다. 오미파. 너비 파. Bridgestone. 기위 세라스러님 이번 수행할 홀은 차례입니다. 274m 거리의 파포홀입니다. 가볍게 스트레칭한 후에 준비되면 샷하세요. 아이고야. 정확성이 있다네 이게. 이거 홀 움직이는 거 어떻게 하는 거야? T 누르세요. T. 그 오른쪽 T. 그거 화살 아, 껴야죠. 여기서? 네. 드라이버 때는 그냥. 이거 뭐 혼자 치면은 원원 한번 노리고 때려보겠는데. Ready. 적응 가지고. 그냥 때려 넓을 것 같은데 뒤에. 그냥 쳐봐야 될 것 같은데. 벙커를 조심하세요. 240, 240 정도만 가도. 그렇죠. 약간 들어온 속으로 쳐야 되겠네. 공 한번 바꿔보세요. 감사합니다. 한번 쳐보겠습니다. 샷, 굿샷. 굿샷이다. 딱 뻗어 방향으로 티 옮기는 걸 잘했네. Rough. 골프존 기음님 수행할 저게 차례입니다. 진짜 나무는 어디 스트레칭한 후에 있구나. 준비되면 샷하세요. 그거 안 주웠다. 고맙습니다. Ready. 치고 죽자. 벙커를 조심하세요. 대타는 어차피 뒤에 걸려 있으니까 또 나오잖아. 천천히 주소. 그러니까 4명 치면은 충분히 나오고 남아. 안 나면 말고 그러니까 갑자기 하나 챙기고 싶네. 아이고 걸렸다. 이상하다. 너도 뭐 해저드 한 번 더 가는 걸로. 해저드 한 번 더. Bogey. 이럴 때는 탄도 높은 게 유리하네. 준비되시면 Ready. 샷하세요. 아이고 사실
들어오 치는 사람은 Ready. 우측이라도 붙여야지. 돌아! 돌아! 들어와 걸렸어. 안 걸렸어. 확실히 안 걸렸어. Hazard. 오지공님 수위가 처리 가볍게 스트레칭한 후에 준비되면 샷하세요. Ready. 지금 장기열이가. 어떻게 등 마사지를 한번 해드려? 이거 없다. 150m면 160m. 안 맞게. 160. Fairway. 골프존 기능님 수위가 가볍게 처리 스트레칭한 후에 준비되면 샷하세요. 너무 힘주셨습니다. OB. 천천히 골프존 기능님 수위가 긴장 처리 풀고 아, 저 준비되면 샷하세요. 안 하면 생각난다. Rough. 안 되네. 그거는 골프존 기능님 수위가 처리됩니다. Ready. 아까 들어오자마자 생크 얘기를 해줘. 생각 왔다 갔다 하더라고요. 굿샷. 아, 굿샷. 스리플 막자. 아, 여기가 핀이야 뭐야? 왜 이렇게? 오질공님 수위가 처리됩니다. Ready. 아이고야, 너무 길어. 몇 번이야? 짧은 클럽이 한 클럽씩 더 많이 나가는 것 같더라고. 아니 공이 잘 들어. 잘 들어갔어. 수위가 처리됩니다. 오늘 공이 Ready. 되게 좋아. 잘 들어가는 거 하나가. 짧게 치고 살살 쳤는데. Rough. 주위 스트레스를 오늘은 독수리 날카로운 모습이 안 보이는데. 가끔은 독수리도 그러니까 먹이를 독수리. 먹으러 내려올 때도 있지. 오늘은 러프야? Ready. Ready. 짧아. 아이, 나이스. Rough. 조절을 하시네. 조절을 해주시네. 조절을 해주셔. 아또 우리가 또 이렇게 그 5분이나 그랬다. 있다.
돌려볼까? Ready. 많이 맞아서 너무 셌구나. 진강이 수행할 차례입니다. 피를 쳐서. 굴리는 거 다 피를 쳐. Ready. 됐어, 됐어. 독수리가 오시려고. 홀컵 왼쪽으로 2컵 받습니다. Ready. 화면 바뀌어라. 안 바뀌는 거 보니까. 먹어야 되는데. 골프 조끼 기능은 퍼스널 차례입니다. 한컵 Ready. 받습니다. 포터는 무게가 자기 거하고 비슷해야지 좋죠. 그래 막자 쓰리도 막자. 어메. 그래, 한번 했어. Double putt. 기위 스레스러는 퍼스널 차례입니다. 우측으로 2컵 받습니다.